এখন তাইন যেন আইলা, এখন তাইন যেন আইলা, আইয়া দেখাইলা, মুখ টুক দেখাইলা, তাইন অঙ্গভঙ্গি দেখাইলা। তে এতে তো অনেক পয়েন্ট ক্রাশ খাইবো। ই ফুরি, এই যে ঠিক হিজাবি যে মহিলা, তাইন তো ক্রাশ খাইবো। তে ক্রাশ খাইলে কিতা তাইন অত ভালা অইগেছইন নি? তাইন আমরা খুব ট্রোল করি, খুব ইসলামিক মাইন্ডর, খুব হিজাবি মহিলা, তাইন এটা করইন না, তাইন হতা করইন না, কততা আমরা কই তানরে। পয়েন্টও টিকটক অইলে গিয়া, কারণ অইলে গিয়া বিটিভির লাখান। চলছে গাড়ি যাত্রাবাড়ি। তো ঘরো তো পর্যাপ্ত পরিমাণ নেটওয়ার্ক মিলে না, বুঝছো নি? আমি তো ঘরো গেলে, তো অফিসো আইলে আমার ওয়াইফাই আছে, আমি ঘরো অফিসো বইয়া করতে পারতাম পারি, কিন্তু ঘরো গেলে আমার নেটওয়ার্ক মিলে না। তো কিতা করা লাগে, আমার অউ সময় বারে যাওয়া লাগে, বারাখান থাকি ফোন আইলে। সো তারা অত ওলা, মানে, গেম খেলতে অইলে তারা বারা যাইতে অয়, বারা গেলে তারা ফ্রি ফায়ার খেলতে, যুদ্ধ করতে করতে তারা 2-3 ঘন্টা লাগি যায়। আর 2-3 ঘন্টা খেলতে খেলতে তারা অই যায় রাইত 2টা 1টা অই যায়। তখন তারা মানে একটা বাত তো যাইবো কি? তুমি দেখো চিন্তা কইরা যাবে, তুমি দেখো কইছো, চিন্তা কইরা দেখো একবার, রাইত 2টা, একটা স্কুল ছাত্র ফুয়া রাইত 2টার সময় ঘরো আয়, এটা দেশর লাগি কতটা ভয়ঙ্কর। আইছে 2টার সময়, কালকে আইবো ফজর অক্ত, তখন তো পুরা নষ্ট, দিনকো দিনে ঘুমাইতে, পড়ালেখার টাইম কইতে। আর বর্তমান যে করোনা একটা, ও অইলো গিয়া মেইন কথা করোনা। তো করোনা লইয়া তো বাংলাদেশো রাজনীতি চলে। তো কইবা আপনারা কিলা? রাজনীতি অইলো গিয়া এই যে করোনা আইছে, আপনার মসজিদ বন্ধ করার চিন্তা ভাবনা চলে, স্কুল তো অলরেডি বন্ধ, খোলাও নাই, কিন্তু আপনারা দেখবা গাড়ি ঘোড়া, বাজার হাট, শপিং মল লাগাইয়া, বিয়ার অনুষ্ঠান লাগাইয়া, হোটেল, আবাসিক যা আছে, রেস্টুরেন্ট, সবতা খোলা। আল্লাহর দুনিয়ায় খোলা, খালি বাংলাদেশো খালি বন্ধ স্কুল আর মসজিদ আর মাদ্রাসা। এই যে আপনারা একটা সিস্টেম করলা, স্কুল বন্ধ করিলা, তে স্কুলর ছাত্র কিতা বাসে গাড়ি ঘোড়া চলের না নি? হে কিতা বাজারো যার না নি? হে তো অবশ্যই এমবি কিনতে অইলে বাজারো আইতো, হে তো গাড়ি চইরাও। আর আপনারা বাসো দিছইন ডবল ভাড়া, ঠিক আছে, ডবল ভাড়া, কিন্তু সিস্টেম মতো তারা এক সিটো দুইজনে বইয়া লইলায়। আপনারা কিন্তু আইন করইন, আইনর কিন্তু প্রয়োগ নাই বাংলাদেশে, এটা দুঃখের বিষয়। মাঝে শুনছি OLA PUBG, free fire বন্ধ অইতো, আবার পাবজিত আইরাম। তো মাঝে শুনছিলাম PUBG, free fire বন্ধ অইতো, কিন্তু কয়েকদিন ফোন দেখছি ফেসবুকো মাত চলে free fire, PUBG বন্ধ অইছে, এখনো বন্ধ অইছে না। আমার মনে অয় না এটা বন্ধ অইবো, কারণ কিন্তু বাংলাদেশ থাকি প্রচুর টেকা ইনকাম করে যারা এটা বানাইছে এরা। তে এরা মনে হয় দিলাইছে মুঠ অইরা কিছু বা খাইলিও, সামনে তো বকরা ঈদ, গরু বাছুর কিনা জবো করিলিও, দি দিলাইছে, মানে বন্ধ অই গেছে। সো মাননীয় প্রধানমন্ত্রী, যেবা যারা দায়িত্বে আছইন, আমি আপনারে জোরাতে কইরাম, জোরাতে, আপনারা যদি বর্তমান বাংলাদেশর যুব সমাজরে বা ফুরুত্তা সমাজ যারা আছে, স্কুল সমাজ যারা আছে, তারারে সুন্দর রাখতা চাইন, আগামী সুন্দর ভবিষ্যৎ বাংলাদেশ এটা গড়তা চাইন, তাহলে অবশ্যই আপনাকে free fire, PUBG বন্ধ করতে হবে। আর যদি এখনই আপনি free fire, PUBG বন্ধ না করেন, তাহলে আগামী বাংলাদেশ কি হবে আপনি আমি কিছুই জানি না, কেউ জানে না। আর আইলো গিয়া মোট কথা টিকটক, টিকটক আমি শুদ্ধ করি বালা দিকে কইতাম পারলাম না, এটা তো করি না, টিকটক আর free fire, TikTok আর ফ্রি ফায়ার ওই দোকান যাবে, দেখো না বইছে, হে মনে হয় মেসেঞ্জারো হামাইছে, আমাকে সারও না, হে ভাই হামাইয়া বই থাকছে। আমি তো এতে আমার প্রশ্ন করলো, প্রশ্ন উত্তর আনলে মারতাম, কাল্লা মারতাম। আছে নি, তে খবর নাই। ও সিস্টেম ওটা, ও সিস্টেম, মানে, অ্যান্ড্রয়েড ফোন কিনিলে টিকটক না করলে তো মানে একটা বাত হজম অইতো না। আমি কিতা ফোন চালাই না, আমি টিকটক করি নি। তো এটা না করলেও চলের আমার। ফুয়াইন্তে করো, ঠিক আছে, সমস্যা নাই, কিন্তু ফুরিন্তে তো টিকটক করো। ওই দেখো টিকটকো ভাইরাল অইছে হিজাবি মহিলা, এন বুলে খুব ভদ্র মহিলা, এন বুলে চুল দেখাইন না, মুখ দেখাইন, চোখ দেখাইন, খুব হিজাবি, এনরে লইয়া খুব প্রশংসায় ভাষণ ই টিকটকো যারা আছে, আমি দেখি না, বাট আমার তো যারা আছে ফ্রেন্ড সার্কেল, এরা দেখায় বন্ধু, ওই যে হিজাবি মহিলা। এইন অত ভদ্র অইলা কই থাকি? এইন কোন দেশর ভদ্র আর কোন এলাকার ভদ্র, তাইন এত হিজাবি মহিলা টিকটক করইন? ইসলামো তো কওয়া আছে যে কোনো মহিলা তার মুখ দেখাইতা পারতা নায়, এমনকি সোশ্যাল মিডিয়াত আইতা পারতা নায়। কিন্তু আমি তো জানি বালা পাই না, পার্সোনালি বালা পাই না, জানি না কে কিলা বালা পায়। কিন্তু এখন মহিলা টিকটক আওয়া মানে তো বুঝির ইচ্ছা কিতা, অন্যর হয়ন্তর দৃষ্টি আকর্ষণ করা, তাইন million million power, bit ফুরিন্তর, হ্যাঁ, স্টার জলসা, কাস্টমার অভাব নাই, ইতা খালি অ্যাকাউন্ট খুলিল কাস্টমার ফুর ফুরে, ফুর ফুরে, ফুর ফুরে এবারে। আর আমরার ফুয়াইন্তর আরামজাদা, টিকটক খুললে এমটাইও দুন আছে তো কাস্টমার অইতায় না। আর ফুরিন্তে খালি তুমি একটু খালি চোখ দি বিলিঙ্কি মারিলে আর লাগে না। ইতা পাইরা দর্শক। সো, সব শেষে জাভেদুর রহমান যে আর সব শেষে আমার কথা অইলো গিয়া, ওই তো হে, ও ভাই। তো সব শেষে অইলো গিয়া, সকলে যারা দায়িত্বে আছইন, বাংলাদেশর দায়িত্বে আছইন, এরা ও TikTok, free fire, PUBG এগুলা বন্ধ করউক্কা। বন্ধ করলে দেশর লাগি ভালা অইবো, দেশর লাগি ভালা অইবো। আমরা চাই প্রতিটা সন্তান দেশের জন্য কিছু আনুক, তবে ভালাটা, খারাপটা না। সবার প্রতি আমার বিনীত নিবেদন, অনতিবিলম্বে স্কুল, কলেজ খোলার চিন্তা ভাবনা করউক্কা, আর free fire, PUBG বন্ধ করউক্কা, প্লিজ। এখনও সময় আছে, এখনও সময় আছে। আপনারা এখনও যদি পদক্ষেপ না নেন, তাহলে পরে নিলে আর কাম অইতো নায়। সো, আপনারা ভালা থাকবা।